மகன் கிடைச்சாச்சு. ஜெயித்து வரலான்னு.
ఎక్కేదిరా అది అన్నలో చెప్పినారా సందీప్ ఏ కింద పడే కొచ్చుకుంటావే అతి చేయదు ఊరే సైలెంట్ కూర్చోకున్నాడు అక్కడ అడుగు గడ్డి ఆడుకోవాలంటే సాల్ట్ తీసుకో సాల్ట్ దాంట్లో ఉంటుంది ముళ్ళు పక్కన పడింది ముళ్ళుని మాస్కులు తీసేసేయండి పెట్టుకునే కొంది అంతే ఇక్కడ బాగుంది ఆడి వరకే తాగుతుంది నేను నచ్చుకుంటా తాగి జారిపోతాడు ఎంత లాభైనా ఇక్కడ ఎంత బాగా కొన్ని వెనకల పోయింది చాలా తెలుస్తుంది వాళ్ళు